작은 소품 하나에도 우리의 몸에 영향을 미치는 기운이 깃들어 있다. 건강을 위해 가장 먼저 해야 할 일은 집안에서 불필요한 물건을 치우는 것이다. 여기저기 놓여있는 잡동사니들이 기의 흐름을 방해하고 좋은 기운을 빼앗아갈 수 있다. 자고 일어나도 몸이 개운하지 않다면 실내 인테리어를 바꿔보자. 곡선은 생기를 의미한다. 화병이나 화분도 직각보다는 둥근 것이 좋다. 집안에서 특히 어두운 곳, 바람이 들어 추운 곳에 두면 활력을 불어넣을 수 있다. 화기에 담아두는 꽃으로 조화는 불길하다. 길한 둥근 화기가 살아있는 기운을 흡수할 수 있도록 반드시 생활을 꽂아둔다. 출처 행운을 부르는 풍수실전 월인천 강신사주학 네이버 카페.